계절 어느 계절을 좋아해요? 여름에서 가을로 계절이 바뀌었어요. 계절이 바뀌다. 계절이 오다. 계절이 지나다. 봄 봄 봄 봄 봄 봄 봄이에요. 봄에는 꽃이 피어요. 꽃피는 봄 봄날씨 봄을 맞이하다. 여름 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 여름이에요. 여름에는 바다에서 수영해요. 무더운 여름 여름을 보내다. 가을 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 가을이에요. 가을에는 단풍 구경을 가요. 가을 바람 가을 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 따뜻하다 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 날씨가 따뜻해요 봄은 따뜻하고 꽃이 피어요 따뜻한 눈길 따뜻한 분위기 따뜻한 햇살 덥다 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 날씨가 더워요 여름은 덥고 습기가 많아요 더운 공기 더운 지방 방이 덥다 춥다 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 날씨가 추워요 겨울은 춥고 눈이 와요. 추운 계절. 몸이 춥다. 쌀쌀하다. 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 가을밤은 조금 쌀쌀해요. 기온이 쌀쌀하다. 바람이 쌀쌀하다. 쌀쌀하게 느껴지다. 건조하다. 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 공기가 건조해요. 건조한 바람이 불어요. 비가 오지 않으면 땅이 건조해진다. 시원하다. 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 가을 날씨가 시원해요. 공기가 시원하다. 습기. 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 이슬은 밤에 풀립에 모이는 습기이다. 지하실로 내려가니 더 서늘하고 습기차다. 계절 봄 여름 가을 겨울 덥다 춥다 따뜻하다 쌀쌀하다 계절 시원하다 여름 가을 겨울 건조하다 춥다 따뜻하다 쌀쌀하다 시원하다 습기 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 스윽 후렴 습기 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 다음 영상에서 만나요.